약 먹어도 콜록콜록, 기침 멈추는 법 3가지. 약 먹어도 밤마다 콜록콜록. 이건 감기가 아닐 수도 있습니다. 기침 멈추는 방법 따로 있습니다. 기침이 계속되면 잠도 못 자고 몸이 점점 지치죠. 그런데 기침은 그냥 참는다고 사라지지 않습니다. 방법 첫 번째, 실내 습도, 공기부터 바꾸세요. 건조한 공기는 기도 점막을 자극해 기침을 더 심하게 만듭니다. 가습기 없으면 젖은 수건도 좋습니다. 방법 두 번째, 따뜻한 물입니다. 미지근한 물을 자주 마시면 기도가 진정됩니다. 생강차, 도라지차는 특히 도움이 됩니다. 커피, 카페인은 오히려 기침을 악화시킵니다. 방법 세 번째, 꿀 한 스푼입니다. 꿀은 목점막을 코팅해 기침 반사를 줄여줍니다. 잠들기 전 꿀 한 스푼, 의외로 효과 큽니다. 당뇨 있으면 소량만 드세요. 가래 기침과 마른 기침은 관리법이 다릅니다. 쇠소리 같은 기침, 숨이 차면 단순 감기가 아닐 수 있습니다. 기침이 3주 이상 계속되면 꼭 원인을 확인하세요. 역류성 식도염, 천식, 비염일 수도 있습니다. 약만 바꾸지 말고 진짜 원인을 찾는 게 중요합니다.